一，包仔，一隻包仔。二，冰，老弟當好食冰。三，冰箱，一台冰箱。四，杯仔，一隻杯仔。五，餅，毋使洗蓆，餅自家拿來食。六，筆，壞咧，無帶著筆。七，茶，人客來，遽去泡茶。八，菜，風災過後，菜緊來緊貴。九，凳仔，一張凳仔。10，點心，下晝頭有點心好食。11，刀仔，刀仔無利，阿公拿去挼挼仔。12， 東西，阿姊个東西當多。 13，花園，一座花園。14，飯，白飯，煮飯。15，褲，佢有較瘦，這下褲著起來摎摎。16，咖啡， 啉咖啡精神會較好。 17，罐仔，塑膠罐仔，酒罐仔。18，鞋，一雙高踭鞋。19， 汽水，涼水。 食汽水。